ความสุขคือความเรียบง่าย คือความสงบทางใจ โฟกัสชีวิตให้ถูกจุด ทุกข์เกิดจากใจ ก็ต้องดับด้วยใจ สิ่งที่เฮ็ดให้คนส่วนหลายเป็นทุกข์ ทุกข์เพราะความยึดมั่นถือมั่น เอาใจไปยึดกับสิ่งที่มันผ่านไปแล้ว และทุกข์กับสิ่งที่มันยังบ่ได้เกิด ทุกข์เพราะการคาดเดาไปเอง ทุกข์เพราะการคาดหวัง หวังว่าให้ทุกอย่างมันเป็นไปได้ดังใจ แต่ถ้าเฮามาปรับที่ใจ ปรับที่วิธีคิด ลองมองโลกแบบนี้ว่า ทุกอย่างมันก็เป็นของมันแบบนั้น บ่มีหยังได้ดังใจเฮาไปซะทุกเรื่อง คนอื่นเขาจะคิดแบบใด ปล่อยให้มันเป็นเรื่องของเขา ใช้ชีวิตให้มันเรียบง่าย บ่ต้องอยากเอาตัวเองไปแข่งกับไผ เพราะความสุขทุกคนมันต่างกัน จึงบ่จำเป็นต้องเอาตัวเองไปเปรียบเทียบ เพราะเฮาก็มีความสุขในแบบที่เฮาเป็น จริงๆ ความสุขมันคือความพอใจในอารมณ์นั้นๆ ชีวิตเฮาที่เป็นอยู่ตอนนี้มันก็โอเคอยู่นะ ร่างกายเฮาก็ยังแข็งแรงดี ชีวิตที่เป็นอยู่มันก็พออยู่ได้ เฮ็ดมื้อนี้ให้ดีที่สุด ให้เป็นเหมือนวันสุดท้ายของชีวิต ถ้าเฮ็ดดีที่สุดแล้ว อนาคตมันจะดีกว่านี้ มันจะรวยกว่านี้ ก็ปล่อยให้มันเป็นหน้าที่ของอนาคต ปัจจุบันเฮาต้องปล่อยวางและทำใจให้มีความสุข มีอารมณ์ดี อารมณ์เดียวเท่านั้นพอ